హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు ముకుల్ మౌర్య వరల్డ్ బ్లాగ్. మై సెల్ఫ్ కళ్యాణి మహేష్. ఇవాళ అయితే మనం ఫ్లిప్కార్ట్లో ఆర్డర్ చేసిన ఒక ప్రోడక్ట్ అయితే అన్బాక్సింగ్ చేస్తున్నాం. అదేంటో చూసేద్దాం. చూసే ముందు మన ఛానల్ని ఎవరైనా ఫస్ట్ టైం విజిట్ చేసినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. పక్కనున్న బెల్ ఐకాన్ హిట్ చేసి ఆల్ అనే ఆప్షన్ సెలెక్ట్ చేసుకుంటే నేను వీడియో అప్లోడ్ చేసినప్పుడు మీకు నోటిఫికేషన్ అయితే వచ్చేస్తుంది. లెట్స్ సీ ద ప్రోడక్ట్. ఇట్స్ ఏ సెల్ఫీ స్టిక్. చూద్దాం ఎలా ఉందో. సో ఇట్స్ ఏ సెల్ఫీ stick and also a small tripod. Open it. ఇది ఎలా ఉందో చూద్దాం. ఇప్పుడు కింద ట్రైపాడ్కి ఎన్ని స్టాండ్స్ వచ్చినాయో చూద్దాము. సో 3 స్టాండ్స్ అయితే ఓకే, 3 స్టాండ్స్ అయితే వచ్చినాయి. అండ్ ఆల్సో దీనికి వచ్చేసి 360 degrees రొటేట్ చేసుకోవచ్చు అండ్ మనం ఎక్స్టెండ్ అయితే చేసుకోవచ్చు. సో మనం ఎక్స్టెండ్ చేసుకోవచ్చు. ఇంకొంచెం ఎక్స్టెన్షన్ ఉంటే బాగుండేది అనిపించింది. ఇట్స్ ఓకే, ఎందుకంటే ప్రోడక్ట్లో వాళ్ళు అంతే లెంత్ ఇచ్చారు. సో అది ఏంటి, ఎన్ని సెంటీమీటర్స్ లెంత్ ఉంది అనేది మొత్తం ఇప్పుడైతే చెప్తాము. సో ఇది 360 degrees రొటేట్ చేసుకోవచ్చు. అలాగే సెల్ ఫోన్ని మనం ప్లేస్ చేసుకోవచ్చు అనమాట. సో పక్కకైతే ఇలాగా మనం జరుపుకోవాలి. ఓకే, చూస్తున్నారు కదా. సో ఇంత హైట్ అయితే వచ్చింది. సో స్పెసిఫికేషన్స్ నేను మెన్షన్ చేస్తాను. సో ఒకవైపే ఎక్స్టెండ్ చేసుకుని మనం సెల్ ఫోన్ అయితే పెట్టుకోవచ్చు. అంతేకాదు ఇట్స్ ఎ 360 degrees రొటేషన్ సెల్ఫీ స్టిక్ అండ్ ఆల్సో ఏ ట్రైపాడ్. బట్ ఇది బేస్మెంట్ ప్లేన్గా ఉంటేనే స్టాండ్ అవుతుంది. సో కింద పెట్టి చూపిద్దాం ఇప్పుడు. సో చూస్తున్నారు కదా, కింద అయితే బాగా ఫిక్స్ అవుతుంది. సో ఇది వచ్చేసి ఇక్కడ మనం వీడియో తీసుకునేటప్పుడు అలాగే ఫొటోస్ ఏమైనా క్లిక్ చేసుకోవాలన్నప్పుడు ఇక్కడ బటన్ ఉంది కదా, ఈ బటన్ బ్లూటూత్కి మనం కనెక్ట్ చేసుకుని ఈ బటన్ ద్వారా డైరెక్ట్గా మనం ఫోన్ పట్టుకోకుండా దాన్ని ఫోటో తీసుకోవచ్చు అనమాట. సో ఈ పైన వచ్చేసి ఫోన్ క్లాంపింగ్ పార్ట్. మనం ఇక్కడ యారో అనేది ఉంటుంది. ఆ యారో డైరెక్షన్లో మనం ఓపెన్ అయితే చేయాలి. ఓన్లీ వన్ సైడే మనం స్ట్రెచ్ చేయగలం. అండ్ స్ట్రెచ్ ద హోల్డింగ్ పార్ట్ ఇన్ ద డైరెక్షన్ ఆఫ్ ద యారో. ఓన్లీ వన్ సైడ్ మనం స్ట్రెచ్ చేయాలన్నమాట. నెక్స్ట్ ఇది వచ్చేసి ఫింగర్ నెయిల్ ఆర్ షార్ప్ హార్డ్ ఆబ్జెక్ట్ అనేవి దీనికి యూజ్ చేయకూడదు. సెల్ఫీ స్టిక్ స్లైట్లీ ప్రై ద బ్యాటరీ కవర్ టైట్లీ, రిమూవ్ ద బ్యాటరీ అండ్ రీప్లేస్ ఇట్. సో ఇక్కడ వచ్చేసి మనకి బ్యాటరీ అనేది ప్లేస్ చేసుకోవాలి మనం. సో ఇందులో బ్యాటరీ వచ్చేసి అది రీఛార్జబుల్ అయితే కాదు. బ్యాటరీ అయిపోతే మళ్ళీ మనం న్యూ బ్యాటరీ అయితే వేసుకోవాలి. సో వైర్లెస్ సెల్ఫీ స్టిక్ అనమాట ఇది వచ్చేసి. సో గైస్ ఇప్పుడైతే మనం స్టెబిలిటీ టెస్ట్ చూద్దాం. సేమ్ ఇది మెయిన్ కెమెరాకి గమ్మలేలాగా ఫోన్కి ఎలా అని చెప్పుకోవచ్చు. స్టెబిలిటీ అయితే పర్లేదు నన్ను అడిగితే. గుడ్, ప్రిటీ గుడ్. అండ్ ఒకసారి రన్నింగ్తో చూద్దాం స్టెబిలిటీ ఎలా ఉందో. నాట్ బ్యాడ్ అని చెప్పుకోవచ్చు స్టెబిలిటీ. అలా బాగుంది స్టెబిలిటీ అయితే. సో ఇదైతే డెఫినెట్లీ ట్రై చేయాల్సిన ప్రోడక్ట్ అనమాట. సో ప్రోడక్ట్ ట్రై చేయండి. ఇక్కడ ఉన్న మనం కెమెరా బటను ఈ మన మొబైల్ కనుక కనెక్ట్ చేసుకోవాలి అనుకుంటే పక్కన పెడితే అది పెయిర్ అవ్వదు. దీనిలో మనం ప్లేస్ చేస్తేనే వీ కెన్ pair the device. This selfie stick and this mobile we can pair only if we place the mobile in its holder. If we place beside, we can't connect, we can't pair the device. So don't forget to keep here and we can pair like this. Selfie connected, the device name.
అండ్ ఆల్సో ఇది పోర్టబుల్. మనం చక్కగా ఊర్లు వెళ్ళినప్పుడు అప్పుడు మన హ్యాండ్ బ్యాగ్లో కానీ మన సూట్ కేసులో కానీ ఈజీగా క్యారీ చేసుకోవచ్చు. అంతేకాదు హ్యాండ్కి చాలా కంఫర్ట్గా ఉంది. దీన్ని క్యాచ్ చేస్తుంటే మనకి బరువు అనిపించట్లేదు. చాలా లైట్ వెయిట్ అండ్ ఆల్సో చాలా సింపుల్గా, చాలా లైట్ వెయిట్ అండ్ ఈజీగా క్యారీ చేసుకోవచ్చు. ఈవెన్ జెంట్స్ అయితే పాకెట్లో కూడా క్యారీ చేసుకోవచ్చు అనమాట. అంత సన్నగా, అంత లైట్ వెయిట్గా ఉంది. సో ఇప్పుడు మనం ఈ స్విచ్ అనేది ఎలా వర్క్ అవుట్ అవుతుంది అనేది చూద్దాము. మనం ఈ బటన్ ప్రెస్ చేసి 5 సెకండ్స్ అలా హోల్డ్ చేస్తే బ్లూ లైట్ అనేది ఫ్లాష్ అవుతుంది. ఆ బ్లూ లైట్ అనేది మనకి వైర్లెస్ కనెక్షన్కి ఎంటర్ అవుతున్నట్టు అనమాట. దెన్ తర్వాత మనం మొబైల్లో బ్లూటూత్ ఫంక్షన్ అనేది ఆన్ చేసుకోవాలి. సో ఆన్ చేసుకున్న తర్వాత when the name of Xiang 2 device appears on the mobile phone, మనకి Xiang సెల్ఫీ అనే మొబైల్ చూసారు కదా, అక్కడ మనకి డిస్ప్లే అయింది మొబైల్లో. సో ఆ మొబైల్లో డిస్ప్లే అయినప్పుడు ఆ నేమ్ని అయితే కనెక్ట్ చేసుకోవాలి మనం. సో వీ హ్యావ్ టు కనెక్ట్ ద సెల్ఫీ ఐకాన్ ఆన్ ద మొబైల్, దెన్ వీ హ్యావ్ టు క్లిక్ ద ఫోటో. సో ఈ విధంగా అయితే మనం సక్సెస్ఫుల్గా వీ కెన్ టేక్ ద సెల్ఫీ ఫోటో. అండ్ ఆల్సో మనం సెల్ఫీ స్టిక్ని, ఇఫ్ వీ డు నాట్ యూజ్ ద సెల్ఫీ స్టిక్ ఫర్ ఎ లాంగ్ టైమ్, ప్లీజ్ ప్రెస్ ద కెమెరా బటన్ ఫర్ 5 సెకండ్స్. మనం కనుక లాంగ్ టైం కనుక యూజ్ చేయకపోతే ఆ కెమెరా బటన్ని 5 సెకండ్స్ కనుక మనం ప్రెస్ చేసినట్టయితే ఆ బ్లూ లైట్ అనేది 3 టైమ్స్ ఫ్లాష్ అయ్యి తర్వాత ఆ బీమ్ అనేది టర్న్ ఆఫ్ అయిపోతుంది. If we do not use the selfie stick for a long time, please press the camera button for 5 seconds. Then the blue light will flash 3 times and then close, indicating that it has been turned off. ఇది వచ్చేసి మా బర్త్డే పార్టీస్కి, ఫంక్షన్స్కి, ఎలాంటి వాటికైనా సెల్ఫీ వీడియో, సెల్ఫీ ఫొటోస్ తీసుకోవడానికి చాలా యూజ్ అవుతుంది. ఇట్స్ వెరీ యూస్ఫుల్ ఫర్ ఆల్ ద అకేషన్స్ అండ్ ఎస్పెషల్లీ ద యూట్యూబర్స్ హూ ఆర్ మేకింగ్ ద వీడియోస్. ఇట్స్ వెరీ యూస్ఫుల్. అండ్ సో దీని సైజ్ వచ్చేసి, డైమెన్షన్స్ వచ్చేసి 3 సెంటీమీటర్స్ ఇంటూ 20 సెంటీమీటర్స్ ఇంటూ 5 సెంటీమీటర్స్ ఇట్స్ డైమెన్షన్. అండ్ ద బ్రాండ్ నేమ్ ఈజ్ NAFA, NAFA, and its color is black, and the model ID is portable selfie stick multipurpose. It's a selfie stick tripod, and I ordered this from Flipkart. And XT0T stand live broadcast selfie stick and NAFA portable selfie stick for smartphone. We can use it for smartphone. And this is all about the unboxing product for today, and its cost is 299 rupees from Flipkart. And please comment in the comment section how is the product, and if you want you can place the order for this selfie stick, and it's very useful also. So bye bye and see you in the next video. Until then, keep watching my videos, stay tuned to my channel, stay safe, stay healthy. Bye bye, see you.